วัสดีค่ะ สวัสดีทุกคนด้วยนะคะ ตอนนี้หมู่แอมก็เลิกงานแล้วนะคะ แต่ว่าหมู่เท่ยังไม่เลิกงานนะคะ เพราะว่าช่วงนี้หมู่เท่เขาฝึกหนักนะคะ เราก็เลยจะทำกับข้าวรอเขานะคะ เพราะว่าฝึกมาเหนื่อยๆ จะได้กินข้าวแบบแซ่บๆ ด้วยค่ะพี่น้อง โอเคค่ะ มื้อนี้ก็สิเฮ็ดอันหมกปลานิลค่ะ ไปทำกันเลยจ้า เลิกงานแล้วหมู่แอมก็สิไปตลาดค่ะพี่น้อง นี่เด้อค่ะ ที่ทำงานของหมู่แอมอยู่จังหวัดนครพนมนะคะ ฮอดร้านแล้วสั่งเลยค่ะพี่น้อง เอาปลาค่ะ เอาปลานิลไปหมก สั่งปลาแล้วแล้ว ระหว่างที่เฮาถ่าก็ไปหาซื้อผักค่ะพี่น้อง ซื้อพริก ซื้อตะไคร้ หอมแดง ของครัวเฮาเบิดแล้ว ต้องเตรียมไว้เด้อค่ะ เป็นเท่าไหร่คะ เท่าไหร่คะ 80 บาทค่ะ ผัก 65 ปลา 80 บ่พอค่ะพี่น้อง เห็นน้ำเต้าหู้ของโปรดหมู่เท่ เอาชาเขียวค่ะ หนึ่งถุง แล้วก็ปาท่องโก๋ 20 บาทค่ะ ลาวกินข้าวแล้ว ลาวก็ต้องกินของหวานพร้อม แล้วต้องหาเมนูบ่ซ้ำแต่ละมื้อ โจทย์ยากบ่คะพี่น้อง ได้ซุอย่างครบแล้ว แอมก็สิกลับค่ายค่ะ ค่ะ บรรยากาศหน้าค่าย พลทหารได้กลับบ้านก็จะมารอที่ศาลาน้อย รอคนมารัก เอ้ย รอคนมารับ ไปค่ะพี่น้อง นี่ค่ะ หมู่เท่ลาวยังฝึกบ่แล้วเลย ก็เลยแวะมาร้านของหมู่แอมจ้า บักน้อยๆ ดีใจขนาด อันนี้หมาหมู่แอมเด้อ ผมชื่อทาโร่ค่ะ ฝากเนื้อฝากตัวแหน่เด้อค่ะ ไปร้านแล้วแล้ว หมู่แอมก็กลับบ้านจ้า เลิกงานแล้วเหรอครับ เลิกแล้วครับ คืออะไรอ่ะ นี่คือชุดไปได้ไปแข่งครับ ฮะ ชุดกอเกียรติครับ อ๋อ ไปแข่งวันที่ 6 ครับผม เมื่อยแฮงบ่ เมื่อยแฮงครับ โย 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 เดินดีๆ สิแก เบาหวานขึ้นครับ อยากกินน้ำโค้กเด้ อยากกินน้ำโค้ก แม่น โอเค แม่ผู้ชายเอ่ยปาก เฮาก็ต้องหาให้กินค่ะพี่น้อง หลายน้ำโค้กนี่ หมู่แอมก็จัดเป็นถาดโลดแล้ว โอ้ย เย็นชื่นใจเด้ มีเมียดีปานนี้นะ ปานนั้นว่างับบ่ฮักอยู่นะ ฮ้อนบ่มื้อนี้ ฮ้อนคัก ได้หยังกินมื้อนี้ หมกปลา เด็ดเด็ดเด็ด มักแบบนี้แหละ ไปเฮ็ดกับข้าวกันเด้อ โอเค โอเค ขอแซ่บๆ เด้อ เอ้ย หลายๆ พร้อมเด้อมื้อนี้ คนเมื่อยเด้อมื้อนี้ เฮ็ดหน่อยมีปัญหาเด้อมื้อนี้ นั่น นั่น บาปกรรม โอ้ย น้ำ แค่น้ำ ตาเห็น มีปากเสียงกับผัวเรียบร้อย โอเคค่ะ สำบายใจ เฮ็ดกับข้าวต่อค่ะพี่น้อง มื้อนี้เสนอเมนูหมกปลานิลค่ะ ก็เลยได้ไปตัดใบตองหลังบ้านพักคือเก่าค่ะ ตำพริกกระเทียม โอ้ย บ่แม่น ตำพริก ตะไคร้ หอมแดง ข่า แล้วก็ใส่ผงชูรสค่ะ จักสูตรใดบ่บุ เขาใส่อันอิหยังเนาะ ข้าวคั่ว ก็เลยได้ใส่ตามเพิ่น ก็ใส่ใบมะกรูดค่ะพี่น้อง ให้มันหอมๆ เด้อ แล้วก็ใส่ผักอีตู่ หอม ผักชีลาว นี่ก็แล้วแล้วค่ะ ที่ตัดใบตองมานี่บ่ได้ห่อเด้อค่ะ ที่เอามาปิดฝาไว้ซื่อๆ เพราะว่าหมกบ่เป็น เลยได้ใส่สูตรนี้ จักว่าเอิ้นว่าหยัง แต่ว่ามันก็หอมค่ะพี่น้อง นี่เรียบร้อย จักว่าสิแซ่บบ่บุพี่น้อง แต่ว่ามันก็ได้อยู่ ได้อยู่ค่ะ มันไหม้พี่น้อง หม้อมันไหม้ แต่ว่าเฮาสิบ่บอกหมู่เท่ว่ามันไหม้ อยากรู้ว่าหน้ากล้องหมู่เท่สิเว้าแนวใด สิแก้ปัญหาบ่ หรือเว้าต่อหน้า มาเบิ่งค่ะพี่น้อง หอม คำแรกก็รู้เลยว่าจริงใจคัก เอาสูตรใดมาแต่ใดเนี่ย แซ่บ รักษาน้ำใจเมียสุดชีวิต แซ่บพี่น้อง แซ่บ เธอ มันแซ่บอีหลี มันกินกับลูกโดดนะ เปรี้ย นี่ป่ะ นี่ลูกโดดครับ ลูกโดด ฝีมือเมียเนาะ มาแซ่บได้จั่งใด๋ ถามเนี่ย ถามเนี่ยครับ ชิมดู ไม่รู้จะเค็ม อะไรคือเค็ม ถ้าลาวเว้าแบบนี้ แสดงว่ามันเค็มค่ะพี่น้อง โอ้ยเนาะ เบิ่งให้แหน่ อันไหนบ่มีก้างครับ ลูกโดด เอาอีกบ่ จ้ำนะ จ้ำน้ำไหม ไป ไปไหน ปิดคลิป ไว้เจอกันคลิปหน้านะคะ บ๊ายบาย โอ้ อะไร ไม่ฮักไหมเนี่ย หยอกหยอกหยอก แซ่บ